බුදු වචනය අපේ ජීවිත වෙනස් කරන වචනය එස්රා 10වෙනි පරිච්ඡේදය 10ாம் அதிகாரம் පළවෙනි පද දෙක முதல் 2 வசனங்கள் එස්රා පළවෙනි පද දෙක එස්රා අඬමින් දෙවියන් වහන්සේගේ ගෘහයේදී වැටි ඉඳ යාඥා කොට පව් කියා සිටියදී ඊශ්‍රායල් වරුන්ගෙන් පුරුෂයන්ද ස්ත්‍රීන්ද ළමයින්ද ඊතා මහත් සමූහයක් ඔහු වෙතට රැස් වුණෝය. මක්නිස්සාද සෙනග බොහෝ සෙයින් ඇඬුවෝය. එවිට ඒලාම්ගේ පුත්‍රයෙක් වූ යෙහියේල්ගේ පුත්‍ර වූ ශෙකනියා එස්රාට උත්තර දෙමින් අපේ දෙවියන් වහන්සේට විරුද්ධව වරද කොට දේශයේ ජනයන්ගෙන් අන්‍ය ජාති ස්ත්‍රීන් පාවා ගතිමුව එසේ වුවත් ඊශ්‍රායල්ට මේ ගැන බලාපොරොත්තුවක් තිබේ. எஸ்ரா 10ாம் அதிகாரம் Okay. முதல் 2 வசனங்கள் எஸ்ரா 10ாம் அதிகாரம் முதல் 2 வசனங்கள் தமிழ் භාෂාවෙන් කොහොමද? எஸ்ரா இப்படி விண்ணப்பம் பண்ணி அறிக்கையிட்டு அழுது தேவனுடைய ஆலயத்துக்கு முன்பாக தாழ விழுந்து கிடக்கையில் இஸ்ரவேலில் புருஷரும் ஸ்திரீகளும் பிள்ளைகளுமான மகா பெரிய சபை அனைவருக்கும் வந்து கூடிட்டு ஜனங்கள் மிகவும் அழுதார்கள். அப்பொழுது ஏலாமின் புத்திரரின் யெகியேலின் குமாரன் செக்கனியா எஸ்ராவை நோக்கி, நாங்கள் தேசத்து ஜனங்களில் உள்ள அந்நிய ஸ்திரீகளை சேர்த்துக் கொண்டதினால் எங்கள் தேவனுக்கு விரோதமாக பாவம் செய்தோம். ஆகிலும் இப்பொழுது இந்த காரியத்திலே இன்னும் இஸ்ரவேலுக்காக நம்பிக்கை உண்டு. මෙතන මොනවද කියන්නේ? இந்த இடத்துல தேவன் என்ன சொல்லுகிறார்? එස්රා කියන අනාගත පුත්‍රයෙක් කියනවා எஸ்ரா என்ற தீர்க்கதரிசி சொல்லுகிறார் සෙනගගේ පාපය ගැන. மக்களின் பாவத்தை குறித்து. හැබැයි සෙනගට එයා චෝදනා කරේ නැහැ. ஆனாலும் அவர் மக்களுக்கு எந்த குற்றத்தையும் சுமத்தவில்லை. එහෙනම් එයා පූජකයෙක් හැටියට එයා වැඩේ පටන් ගත්තා. ஆகவே அவர் ஒரு தலைவராக அந்த இடத்தில் එයා දේව ගෘහය ඉස්සරහට ගිහිල්ලා அவர் ஆலயத்துக்கு முன்பதாக சென்று පුද්ගලික ජීවිතේ තමන්ගේ පව් කියා දෙමින් අදන්න පටන් ගත්තා. தன்னிடம் காணப்பட்ட பாவங்களை சொல்லி එහෙනම් මේ කොටස අද දවසට අපිට වැදගත් වෙන්නේ මොකටද? ஆகவே இந்த பகுதி எங்களுக்கு எவ்வாறு අපි සමහරක් වෙලාවෙදී சில வேளைகளிலே අපේ යාඥාවන් වලට අපිට තවම පිළිතුරු ලැබිලා නැතුව ඇති. எங்க ஜெபங்களுக்கு விண்ணப்பம் கிடைக்க අය ගණන් යාඥා කරනවා ඇති. மணித்தியாலம் අය ගණන් නමස්කාර කරනවා ඇති. மணித்தியாலங்களாக නමුත් நாங்கள் நமஸ்கரிக்கலாம். ஆனாலும் අපිට අපේ යාඥාවන් වලට තවම උත්තර ලැබිලා නැතුව ඇති. ஆகவே எங்களுடைய விண்ணப்பங்களுக்கு இன்னும் பதில் අර கிடைக்காம යේසුස් වහන්සේගේ මුල් ප්‍රේමය අපි දකින වෙලාවෙදී දැන් සාක්ෂි දරුවා ගෙඩි තිබ්බා සුව වුණා ඒ ඔක්කොම නියමයි. நாங்கள் உண்மையிலே ஆண்டவரின் ஆரம்ப அன்பை குறித்து சொல்லுகையில் நாங்கள் அநேக சாட்சிகளை இந்த இடத்தில் கூறினோம். හැබැයි අපි එතනින් එහාට කොයි ආකාර ජයග්‍රහණයක්ද ලබලා තියෙන්නේ? அதுக்கு பின்பதாக நாங்கள் எவ்வாறான வெற்றியை பெற்றிருக்கின்றோம். සමහරක් වෙලාවෙදී சில வேளைகளிலே අපේ පුද්ගලික ජීවිතේ எங்களுடைய தனிப்பட்ட ஜெபத்தில் හදාගන්න ඕනි තැන් අපි තවම හදාගෙන නැහැ. நாங்கள் செய்ய வேண்டிய சில காரியங்களை செய்ய පූජකයෙක් වෙන්න පුළුවන්, நாங்கள் பரிசுத்தமாக இருக்கலாம், පරම්පරාවෙන් එන කිතුනෙක් වෙන්න පුළුවන්, பரம்பரை கிறிஸ்தவனாக இருக்கலாம், ඇදහිලිවන්තයෙක් වෙන්න පුළුවන්, விசுவாசியாக இருக்கலாம், අලුතින් සභාවට එකතු වෙච්ච කෙනෙක් වෙන්න පුළුවන්. புதிதாக சபையில் சேர்க்கப்பட்டவர்களாக இருக்கலாம். නමුත් ஆனாலும் අපි පුද්ගලික ජීවිතේ எங்களுடைய தனிப்பட்ட ஜெபத்தில் මගේ අභ්‍යන්තරයේ තියෙන පාපය කවද්ද යේසුස් වහන්සේට කියලා ජේසුනි මගේ මේ වැරදි තියෙනවා මේ අඩුපාඩුකම් තියෙනවා ජේසුනි මට හදන්න මාව හදන්න එහෙම තමයි මාව වෙනස් කරන්න උපකාර කරන්න ඔබගේ ලේවලින් සෝදන්න කියලා කවද්ද අපි ආරාධනා කරලා තියෙන්නේ. நாங்கள் எங்கள் உள்ளத்தில் உள்ள பாவங்களை என்று நாங்கள் தேவனிடத்தில் அறிக்கை செய்திருக்கின்றோம். எங்கள் இவ்வாறான பிழைகள் இருக்கின்றது, இவை எல்லாவற்றையும் கழுவி சுத்திகரியும் என்று சொல்லி என்று நாங்கள் ஆண்டவரை அழைத்திருக்கின்றோம். සෙනෙහවන්ත දේව දරුවනි கிறிஸ்தவ தேவ பிள்ளைகளே, මෙතන එයා ප්‍රායෝගික පුද්ගලික ජීවිතේ එයා ඔප්පු කරා.
அவர் அவருடைய வாழ்க்கையிலே அவர் ஒப்புவித்தார். එයා දේව මාලිගාවට ගිහලා අපහසුතාව වෙන්න පටන් ගත්තා. அவர் தேவ ஆலயத்துக்கு சென்று එයාගේ පව් කියා දෙන්න පටන් ගත්තා. அவருடைய பாவத்தை குறித்து சொன்னார். මගේ පුද්ගලික ජීවිතය දෙවියන් වහන්සේට විරුද්ධ කරන්න පටන් ගත්තා. அவருடைய தனிப்பட்ட வாழ்க்கை தேவனுக்கு முன்பாக திறந்து கொடுத்தார். අද අපි බොහෝ දෙනෙක්ගේ ජීවිත இன்று எங்களுடைய அநேகருடைய வாழ்க்கையிலே පුද්ගලික ජීවිතයේ දෙවියන් වහන්සේට සම්පූර්ණ විරුද්ධ කරලා තින්නේ කවුද? எங்களுடைய தனிப்பட்ட வாழ்க்கை தேவனுக்கு முன்பாக திறந்து கொடுத்திருப்போர் எத்தனை பேர்? අපි දෙවියන් වහන්සේට පොත පෙරලනවා. நாங்கள் தேவனுக்கு முன்பதாகவும் எங்கள் புத்தகத்தை பிரட்டுகிறோம். අපි දෙවියන් වහන්සේ ඉදිරියේත් අපි අර අපේ භාෂාවෙන් කිව්වොත් අර අපේ තරුණ ළමයි ඉන්න නිසා කියන්නේ අර මරිසිය දානවා කියනවනේ අපි දෙවියන් වහන්සේ ඉදිරියේ. நாங்கள் தேவனுக்கு முன்பதாகவும் நாங்கள் எங்கள் உண்மைகளை கூறாது இருக்கின்றோம். අපි නිකන් වැරදි කරන්නේ නැහැ වගේ රඟපානවනේ. நாங்கள் எந்த பிழையும் செய்யவில்லை என்று நடித்துக் கொண்டிருக்கின்றோம். ඒක වැඩිහිටියෙක් වේවා තරුණෙක් වේවා කවුද වයස නෙවෙයි ප්‍රශ්නේ. முதியோராக இருக்கலாம், பெரியோராக இருக்கலாம், வாலிப பிள்ளைகளாக இருக்கலாம். සේනාවල දෙවියන් වහන්සේ ඉදිරියේ ජීවමාන යේසුස් ක්‍රිස්තුස් ඉදිරියේ ඔබයි මමයි කවද්ද සම්පූර්ණ විවෘත උනේ තමන් යේසුස් වහන්සේට. ஜீவனுள்ள தேவனுக்கு முன்பதாக என்று நாங்கள் எப்பொழுது தேவனுக்கு முன்பாக எங்களை நாங்கள் திறந்து ஒப்புவித்திருக்கின்றோம். එහෙනම් අද අපේ ජීවිතවල ගොඩාක් ජය ගන්න බැරුව තියෙන්නේ. உங்களுடைய வாழ்க்கையிலே எங்களுக்கு வெற்றிகளை பெற முடியாது. මම යේසුස් වහන්සේට සම්පූර්ණ විවෘත වුණාද? நான் தேவனுக்கு முன்பதாக මම යේසුස් වහන්සේට සම්පූර්ණ විවෘත වෙන වෙලාවේදී මගේ අභ්‍යන්තරික තියෙන හැම දෙයක්ම යේසුස් වහන්සේට ගලාගෙන යන්න ඕනි. මගේ කටින් කියන්න ඕනි. நான் சம்பூர்ணமாய் தேவனுக்கு முன்பாக ஒப்புக் கொடுக்கும் பொழுது ඒක වෙන කවුරුත් ඉදිරියේ නෙවෙයි. வார்த்தைகளாக මායි ස්වර්ගීය පියාණන් වහන්සේ ඉදිරියේ ඒ විවෘතත්වය තියෙනවද? எனக்கும் தேவனுக்கு முன்பதாக இந்த திறந்து கொடுத்தல் இருக்கின்றதா? අපි අද දවසේ විවෘත වෙමු. இன்று நாங்கள் ஆண்டவருக்கு எங்கள் உள்ளத்தை திறந்து ඒ නිසා තමයි සමහරකට පවුලේ එක්කෙනෙක් ගැලවිලා ඉන්නවනම් අපි හිතනවා අයියෝ අර කට්ටිය වෙන කොච්චර යාත්‍රා කරත් වැඩක් නැහැනේ. ඒ කට්ටිය ගැලවිලා ලබන්නේ නැහැනේ. අයියෝ කිය ඉන්නවා. ஆகவே தான் நாங்கள் சொல்லுகின்றோம் அந்த குடும்பத்துக்கு எவ்வளவு ஜெபித்தாலும் வேலை இல்லை தானே அவர்கள் மனம் திரும்பி එදා ඊශ්‍රායල්ගේ පාපය උදෙසා එස්රා තමයි පසුවෙ වෙන්න පටන් அந்த ගත්තේ. இஸ்ரவேலுக்காக எஸ்ரா தன் மனம் திரும்பினான். ඒ වෙලාවේදී මොකද්ද සිද්ධ වුනේ? ஆகவே அந்த வழியில என்ன நடந்தது? කියනවා ඊශ්‍රායල් පුරුෂයන්ද ස්ත්‍රීන්ද දරුවන්ද සමූහයා පිටින් ඇවිල්ලා එස්රාගේ වටේ එකට එකතු වෙලා අඬමින් ඔවුන්ගේ ජීවිතය විවෘත කරා යේසුස් වහන්සේට. இந்த இடத்திலே சொல்லப்படுகின்றது இஸ்ரவேலில் புருஷரும் ஸ்திரீகளும் பிள்ளைகளுமாக எல்லாரும் ஒன்று சேர்ந்து தேவனுக்கு முன்பதாக அவர்கள் அழுதார்கள் என்று. එහෙනම් අපි අවුරුදු ගණන් ක්‍රිස්තියානිකාරයෝ වෙන්න පුළුවන් අලුතෙන් ක්‍රිස්තියානි වෙන්න පුළුවන්. නමුත් අපි තවම අපි ඒ අර මුල් ප්‍රේමෙත් එක්ක ලැබපු ඒ ජයග්‍රහණය විතර එතනින් එහාට තමයි අපි ගිහිල්ලා නැහැ. நாங்கள் பரம்பரை கிறிஸ்தவர்களாக இருக்கலாம், புதிதாக கிறிஸ்தவர்களாக மாறியவர்களாக இருக்கலாம். එතනින් அந்த ஆதியிலே එහාට යන්න ඕනේ නම් அந்த ஆதியிலே கொண்டிருந்த அன்பு එතනින් එහාට යන්න ඕනේ නම් அதுக்கு செல்லவர். ගෙදර ගෘහමූලික දෙවියන් වහන්සේට විවෘත වෙන්න. வீட்டு தலைவன் தேவனுக்கு முன்பதாக திறந்து ගෙදර ගෘහමූලිකගේ භාර්යාව දෙවියන් වහන්සේට විවෘත වෙන්න. மனைவியாலும் அவ்வாறே ගෙදර වැඩිමල් දරුවා විවෘත වෙන්න. மூத்த பிள்ளைகள் ඊළඟ දරුවා විවෘත වෙන්න. எல்லா பிள்ளைகளும் මෙතන අපි සභාවක් හැටියට ඉන්න වෙලාවෙදී நாங்கள் எல்லோரும் ஒன்றாக இருக்கோம். සභාවේ ඉන්න මෙතන එකිනෙකා අපි දෙවියන් වහන්සේට විවෘත වෙමු. ஆகவே இந்த சபையில் இருக்கின்ற நாங்கள் එවිට අපේ ජීවිතයේ වෙනස දිහා දැකලා ஆகவே எங்களுடைய வாழ்க்கையில் உள்ள வித்தியாசத்தை கண்டு පවුල වෙනස් වෙයි. எங்களுடைய குடும்பம் மாறும், සභාව වෙනස් වෙයි. சபை மாறும், ගම වෙනස් වෙයි. எங்களுடைய கிராமமே மாறும். අද අපි ගොඩාක් දුරට කරන්නේ ஆனால் நாங்கள் அதிகமாக செய்வது අරය වෙනස් කරන්න, මෙයා වෙනස් කරන්න. මෙහෙමනේ අපි ලික් කරන්නේ නේද? எங்களுடைய கையை நீட்டி அவர் மாறட்டும், மற்றவர் மாறட்டும் என்று අපි நாங்கள் දෙවියන් விரலை වහන්සේට நீட்டிக் වෙනස් කරන கொண்டிருக்கிறோம். විදියක් දෙනවා. ஆகவே தேவன் என்ற ஒரு வித்தியாசமான අපිට செய்தியை බෑ අනිත් கொடுக்கின்றார். අයව වෙනස් කරන්න. எங்களால் முடியாது மற்றவர்களை මේක மாற்ற. හොඳට මතක තියාගන්න. இதை நன்றாக ගෙදර ස්වාම ஞாபகம் පුරුෂයාට බෑ භාර්යාව වෙනස් කරන්න, භාර්යාවට බෑ ස්වාම පුරුෂයාට වෙනස් කරන්න, දරුවන්ව දෙමව්පියන්ට දෙමව්පිය දරුවන්ව වෙනස් කරන්න බෑ. இந்த வழியிலும் கூட සභාවටත් බෑ අනිත් අයව වෙනස් කරන්න. புருஷனை மனைவிக்கு மாற்றவும், மனைவி புருஷனை மாற்றவும், பிள்ளைகளை மாற்றவும் முடியாது. එහෙනම් මේ එස්රා තුලින් අපිට පෙන්නන්නේ இந்த இஸ்ராவின் மூலமாக எங்களுக்கு මම වෙනස් වෙමු. நான் மாற வேண்டும், මම වෙනස් වෙන நான் වෙලාවෙදී மாற வேண்டும், ගෙදර වෙනස් වෙයි. எங்களுடைய வீடு மாறும், ගෙදර වෙනස් වෙන වෙලාවෙදී எங்களுடைய வீட்டில் உள்ளவர்கள் மாறும் பொழுது සභාව වෙනස් වෙයි. சபை மாறும், සභාව වෙනස් වෙන වෙලාවෙදී சபை மாறும் பொழுது අපි වසන සමාජය වෙනස් වෙයි. எங்களுடைய சமுதாயமே மாறும். ඒ කියනවා ஆகவே இதற்கு சொல்லப்படுகின்றது සමූහයක් එකට එකතු වෙලා අඬමින් වැළපුණායි කියලා. சமூகமே ஒன்று கூடி அழுதார்கள் என்று ඒ சொல்லப்படுகின்றது. විතරක් නෙවෙයි. அது மட்டுமல்ல, මේක තේරුම් ගත්තට පස්සේ இதை அறிந்து கொண்ட பின்பதாக ඒලාම්ගේ පුත්‍රයෝ යේල්ගේ පුත්‍ර ශෙකනියා කියනවා
ஏலாமின் புத்திரனாகிய செக்கனியா கூறுகின்றார். මොනවද කියන්නේ? என்னத்தை சொல்லுகின்றார்? ඔව් අපි දෙවියන් වහන්සේට විරුද්ධව පව් කරා. நாங்கள் ஆண்டவருக்கு விரோதமாக பாவம் செய்தோம். ඊළඟ මේ කියන්නේ මොකද්ද? අපි යේසුස් වහන්සේ දැනගත්ත සෙනගට දෙවියන් වහන්සේ දැනගත්ත සෙනග ගැන කතා කරනවා. ஆகவே தேவனால் தெரிந்து கொள்ளப்பட்ட ஜனங்களை දෙවියන් වහන්සේ දැනගත්ත සෙනග දෙවියන් වහන්සේට විරුද්ධව වැඩ කරා. கர்த்தரால் தெரிந்து கொள்ளப்பட்ட ஜனங்கள் கர்த்தருக்கு விரோதமாக பாவம் செய்தார்கள். අපි අන්‍ය ස්ත්‍රීන් පාවා ගත්තා. நாங்கள் அந்நிய ஸ்திரீகளை දැන් අපි අන්‍ය ස්ත්‍රීන් පවිතර පාවගෙන නැහැ. அவற்றை மட்டும் நாங்கள் ඒ අන්‍ය ස්ත්‍රීන් කියලා කිව්වොත් දෙවියන් වහන්සේ අකමැති දේ කරන්න එපා කියන එකයි එතන කිව්වේ. அந்த இடத்தில் சொல்லப்படுகிறது தேவன் செய்யக்கூடாத අද ඔබයි මමයි දෙවියන් වහන්සේ අකමැති කොච්චර දේවල් කරනවද? ஆகவே இன்று நானும் நீங்களும் ஆண்டவருக்கு விருப்பமில்லாத எவ்வளவு காரியங்களை අපි செய்கிறோம். ඒවා හරියට භාර්යාව පුරුෂයා විවාහ ගිවිසුම් ගත්තා වගේ තමයි දෙවියන් වහන්සේ අකමැති දේවල් එක්ක අපි ගිවිසුම් ගහගෙන තියෙන්නේ. ஆகவே ஒரு மனைவி தன் புருஷனோடு கூட ஒப்பந்தம் செய்தது போல் இன்று ஆண்டவரோடு கூட நாங்கள் அவருக்கு விருப்பமில்லாத காரியங்களை நாங்கள் ஒப்பந்தம் செய்து கொண்டிருக்கின்றோம். මෙන්න මේ ටික අපි තේරුම් ගන්න අවශ්‍යයි. இதை நாங்கள் அறிந்து கொள்ள வேண்டும். සමහරක් හිතුවෝ ඉන්නවා. சில கிறிஸ்தவர்கள் இருக்கின்றார்கள். යේසුස් වහන්සේ අකමැතිද ඒකම තමයි කරන්නේ. මේකලා නේ සමා වෙන්න කියනවා. இயேசு விருப்பமில்லாத காரியங்களை செய்துவிட்டு அப்படி நாங்கள் நாங்கள் மன்னித்துக் கொள்ளுங்கள் என்று கூறுகின்றோம். කේලම් කියන්නේ நாங்கள் கோல் சொல்வதில்லை, ඒකම තමයි කරන්නේ. ஆனாலும் அதை தான் செய்கின்றோம். බයිබලයේ කියනවා வேதாகமத்தில் சொல்லப்படுகின்றது කේලම් කීමේ පාපය රූප නමස්කාරයටත් වෛශ්‍යකමටත් සමානයි කියලා. கோல் ඒ சொல்வதால் සුළු උදාහරණයක් මම කිව්වේ. சுரூபத்தை එහෙම வணங்குவது නැත්නම් අපි රත්තරන් சமமாக இருக்கின்றது. යාන වාහන නිලතල අපි බැඳගෙන ඇති. நாங்கள் சில வேளைகள் எங்களுடைய வாகனத்தையும் எங்களுடைய தங்கத்தையும் நாங்கள் கட்டுப்படுத்திக் கொண்டிருக்கலாம். නෑ. இல்லை, දෙවියන් වහන්සේ අකමැති මොකද්ද ඔබ මොකක් සමගද ගිවිසුම් ගත වෙලා තින්නේ? ඒ ගිවිසුම අතහරින්න අවශ්‍යයි. ஆகவே நீங்கள் ஆண்டவர் விருப்பமில்லாத எந்த காரியத்தோடு கூட நீங்கள் ஒப்புராகி இருக்கின்றீர்களோ அந்த காரியத்தை விட வேண்டும். අලුත් කිතුනවාද පරණ කිතුනවාද කියන එක නෙමෙයි වැදගත්. இந்த இடத்துல புதிய கிறிஸ்தவனா பழைய கிறிஸ்தவனா என்பது அல்ல. උපතින්ම ආපු කිතුනවාද කියන එක නෙමෙයි වැදගත්. அதாவது பிறந்தது முதல் கிறிஸ்தவனாக இருந்ததா என்பது முக்கியமல்ல. සේවන්ත දේවදරුවනි. அன்பான பிள்ளைகளே, අද මම වෙනස් වෙන්න තීරණය කරමු. அது நான் மாற வேண்டும் என்று අපි අරයා වෙනස් වෙන්න ඕනි මෙයා වෙනස් වෙන්න ඕනි කියන එක නෙමෙයි වැදගත් වෙන්නේ. அவர் மாற வேண்டும் இவர்கள் மாற வேண்டும் என்பது මම අද அல்ல, වෙනස් වෙනවා. நான் மாற මගේ අභ්‍යන්තරයේ හැංගිලා තියෙන සියලුම අකුසල් ස්වාමීන් වහන්සේ අකමැති දේවල් ඔක්කොම මම ඔබ වහන්සේ ඉදිරියේ වගුරුවනවා අඬලා දොඩලා ජේසුස් ඔබ වහන්සේ දැනගෙන මම මේ දේවල් කරා කියලා අපි අඬමින් ස්වාමීන් වහන්සේලා අවංකව හදවතින් වෙනස් වෙමුද? என்னில் ஒளிந்து கொண்டிருக்கிற எல்லா பாவங்களையும் தேவனுக்கு முன்பதாக ஆண்டவரே இவை எல்லாவற்றையும் நான் பாவத்தையும் செய்தேன் என்று சொல்லி இந்த வேளையிலே நாங்கள் அளவு ඒ නිසා තමයි කියන්නේ. அதனால் தான் சொல்லப்படுகின்றது. එසේ වුවත් எப்படியான ඊශ්‍රායල්ට මේ ගැන බලාපොරොත්තු තිබේ. இஸ்ரவேலுக்கு இதை குறித்து ஒரு ඇත්ත எதிர்பார்ப்பு අපි உண்டு. අපි වෙන දෙවියන් වහන්සේ අකමැති දේවල් එක්ක ගිවිසුම් ගත වෙලා හිටියා තමයි. நாங்கள் எல்லாரும் தேவன் விரும்பாத காரியங்களோடு கூட ஒப்புரவாக இருந்தோம். දෙවියන් වහන්සේ අකමැති දේවල් එක්ක ගිවිසුම් ගත වෙලා හිටියා තමයි. ஆண்டவர் விருப்பமில்லாத ජේසුනි මට සමා වෙන්න. ஆண்டவரே என்னை මම மன்னியும். නිදහස් වෙන්න තීරණය කරන වෙලාවේදී நான் விடுதலையாக வேண்டும் என்று මෙතනින් தீர்மானித்திருக்கிற අපි வேளையிலே හැමෝටම බලාපොරොත්තුවක් නැවත ඇති වෙන්න යනවා. ஆகவே இந்த இடத்துல எல்லாருக்கும் ஒரு எதிர்பார்ப்பு உண்டாக்க போகின்றது. දෙවියන් වහන්සේ අද මෙතන අපි ඔක්කොම එකතු කරලා තියෙනවා. ஆண்டவர் இந்த வேளையிலே எங்கள் எல்லாரையும் ஒன்று சேர்க்கிறார். බලාපොරොත්තුවක් නැතුව හිටියා වූ අපිට බලාපොරොත්තුවක් ස්වාමීන් වහන්සේ දෙන පිණිස. எந்த ஒரு எதிர்பார்ப்பும் இல்லாத இருந்த எங்களுக்கு எதிர்பார்ப்பு ஒன்றை தேவன் என்று கொடுக்க අපි போகிறார். කඳුලෙන් හිටපු අපිව කඳුළු පිහදාලා ස්වාමීන් වහන්සේගේ නිදහස ලබන පිණිස. கண்ணீரோடு கூட இருந்த எங்களுக்கு இந்த கண்ணீரில் இருந்து எங்களுக்கு விடுதலை கொடுக்கும் ඒ வண்ணமாக ලබන නිදහස எங்களுக்கு கொடுக்கும் இந்த விடுதலை මේ ලෝකෙත් இந்த உலகத்திலும் සදාකාලික ජීවනය ලබන පිණිසත් ඒ දෙකටම උරුමයි. சதா காலத்திலும் பெறப்போகிற ஜீவனுக்கு உரித்தாக போகின்றது. ඔබ ලෑස්තිද නිදහස් වෙන්න? நீங்கள் இந்த வேளையிலே விடுதலையாகுவதற்கு ஆயத்தமாக இருக்கின்றீர்களா? අපි නැගිටිමුද? நாங்கள் எழும்புவோமா? ජේසුනි ஆண்டவரே, මාව වෙනස් කරන්න. என்னை மாற்றும், මාව වෙනස් කරන්න. என்னை மாற்றும், මාව වෙනස් කරන්න. என்னை மாற்றும். ජේසුනි இயேசுவே, මට වැරදුනා. எனக்கு பிழையாகி මම වරද්ද ගත්තා. நான் என்னுடைய காரியங்களை பிழையாக்கி கொண்டேன். ජේසුනි මට සමාවෙන්න. என்னை மன்னித்துக் கொள்ளும். ජීවමාන ජේසුනි ஜீவனுடைய தேவனே, ඔබගේ ලේවලින් உம்முடைய இரத்தத்தினால் මාව සෝදන්න. என்னை கழுவியല്ലോ. ඔබගේ ලේවලින් உம்முடைய இரத்தத்தினால் මගේ අභ්‍යන්තරයේ සේදන වෙලාවේදී என்னுடைய உள்ளம் கழுவப்படும் இந்த வேலை අභ්‍යන්තරයේ හැංගිලා තියෙන පාපය, ශාපය සියල්ලම දැන් සේදිලා එළියට යන්න ඕනි. மறைக்கப்பட்ட எல்லா பாவங்களும் சாபங்களும் கழுவப்பட வேண்டும் என்று මම වහන්සේට කියලා තිනවා මගේ පාප ශාප ගැන කියලා තිනවා. ஆண்டவரே, நான் உம்மிடம் என்னுடைய නමුත් பாவத்தை මාසු சாபத்தை හැංගිලා සමහරක් දේවල් තිබුණා නම් ஒளிந்து காணப்படுமான වහන්සේට කියන්න අකමැති වෙච්ච මේ
අමතක වෙච්ච දේවල් තිබ්බනම් ஆண்டவரே உம்முடைய புருவதற்கு நான் மறந்திருந்தால் ජෙසුනි මට සමා වෙලා ඒ සියල්ලත් මගින් ඉවත් කරන්න. என்னை மன்னித்து எல்லாவற்றிலும் எனக்கு விடுதலை தாரும். දැන් මාව නිදහස් කරන්න. என்னை விடுதலை கொடு. ජෙසුනි දැන් මාව නිදහස් කරන්න. எனக்கு விடுதலை கொடு. ස්නේහවන්ත දේව දරුවනි. அன்பான தேவ பிள்ளைகளே, ඔබගේ අතේ තමයි තියෙන්නේ. உம்முடைய கரத்தில் தான் இருக்கின்றது. දැන් යාත්නා කරන වෙලාවෙදී එකිනෙකාට යාත්නා කරන්න යනවා. යාත්නා කරන වෙලාවෙදී ඔබ නිදහස් වෙන්න යනවා. இந்த வழியில ஒருவருக்காக ஜெபிக்கும் போது நீங்கள் விடுதலை பெற போகின்றீர்கள். නමුත් තීරණය ගන්න ඕනි කවුද? தீர்மானத்தை எடுப்பது யார்? ඒ තීරණය ඔබ ගන්න. அந்த தீர்மானத்தை நீங்கள் எடுக்க வேண்டும். ඔබ තීරණය ගන්න වෙලාවෙදී நீங்கள் தீர்மானத்தை எடுக்கும் මෙච්චර කල් විඳපු දුක වේදනාව කඳුල සියල්ල නිමා වෙලා இந்த வழியில நீங்கள் பட்ட கண்ணீர் கஷ்டமெல்லாம் ஓய்ந்து එන මොකද ලොකු කුණාටු වගේ එන්න ආව සියලුම ප්‍රශ්න කරදර දුක වේදනාවෙන් රැකවරණය දීලා ඔබව දෙවියන් වහන්සේට ඉදිරියට ගෙනියන්න යනවා. சூறாவளி போல் வரப்போற எல்லா பிரச்சனைகளிலிருந்து உங்களை பாதுகாத்து தேவன் உங்களை ඒ வழிநடத்த දෙවියන් போகிறார். වහන්සේට අපි ඉඩ දෙමු. அந்த ஆண்டவருக்கு நாங்கள் இடம் கொடுப்போம். ඒ දෙවියන් වහන්සේට අපි ඉඩ அந்த ஆண்டவருக்கு நாங்கள் இடம் கொடுப்போம். හalleluya Hallelujah, hallelujah hallelujah, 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 hallelujah hallelujah, hallelujah, hallelujah.